สวัสดีครับผมพี่น้องนะครับ กลับมาพ้อกันอีกแล้ว ป่าเพชรพี่น้องนะครับ โคกเห็ดอีกคือเก่านะครับ เอา มื้อนี้พามาเบิ่งขอนเห็ดกระด้างก่อนนะครับพี่น้อง พอดีงวดที่แล้วนะครับ ยังมีดอกน้อยอยู่ก็เลย มื้อนี้แวะมาเบิ่งขอนเห็ดกระด้างนะครับ ก็ถือว่ายังออกอยู่นะครับ จะออกบ่หลายปานใด เอา ดอกอ่อนดีอยู่พี่น้อง ขอนที่เฮาเก็บคลิปก่อนนั่นพุ้นเด้อพี่น้องนะครับ นี่ ดอกงามอยู่ เกิดบ่หลายนะครับ มาเทื่อใดครับ มาเทื่อใด เทื่อละพอแกงพี่น้อง เอา ข้างข้างไปอีกนะครับ ดอกอ่อนนี่ดีครับ เดี๋ยวบ่เห็นแล้ว แคบ รอบนี้ได้ ทรงได้หลายกว่ารอบที่แล้วครับ มาเบิ่งฝั่งพี้ครับ ฝั่งพี้ก็พอได้อยู่ ใหญ่ไวนะครับ เห็ดกระด้างมื้อสองมื้อก็นี่แหละพี่น้อง ปาด เหนียวตึบเลย นี่ครับ โอ้ นี่ นี่ครับ ส่ำนี้ก็เอาได้แล้วนี่พี่น้อง นี่ครับ พอเก็บได้ละ เหลืออีกครับ เก็บบ่ได้พี่น้อง เอา ส่ำนี้ก็ได้หลายเติบนี่พี่น้อง ได้พอแกงแล้วนะครับ ไป เปิดไป เราข้ามไปเบิ่งฝั่งพุ้นกันนะครับ มีบ่ทางนี้ นี่ นี่ครับ ถืกแดดนะครับ ฝั่งนี้ ทรงอยากแข็งจักหน่อย เบิดแล้วครับ เอ้า ยังอยู่ ซุมนี้เป็นเห็ดซุบนะครับ ดอกทางล่างพี่น้อง ไป เบิดแล้วมั้ง เอา ขอนแรกของเราพี่น้อง นะครับ เดี๋ยวไปเลาะเบิ่งอีกนะครับ หาพ้อพี่น้อง ไป ลุยไปนำกันครับ มาพ้ออีหลอกกับจุ่มหนึ่งพี่น้อง โอ้ จุ่มกันเกิดนะครับ อีหลอกอีง้อมนะครับ จุ่มเดียวพี่น้อง เอา เดี๋ยวไปหาเติมอีกนะครับ มีหน่อยหนึ่งพี่น้อง สี่ห้าดอก นี่ครับ ต้นอยู่พู้น มีอีกบ่ พาย่างไปรอเบิ่งพี่น้อง สองดอก โอ้ หมด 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 บ่หลายพี่น้อง เบิดแล้วครับ เอาละครับผมพี่น้องนะครับ ตอนนี้ก็เดินทางมาถึงช่วงสุดท้ายของเราแล้วพี่น้องนะครับ คลิปสั้นๆคือเก่าเลยพี่น้องมื้อนี้นะครับ บ่ปานใด บ่หมานนะครับ บ่หมานปานใด เพราะได้อยู่ได้กินพี่น้อง เอา ผลงานมื้อนี้พี่น้อง เดี๋ยวตาเอาก่อนครับ ส่ำเก่าเลยพี่น้องครับ ได้มาเพิ่มหน่อยหนึ่งนะครับ เห็ดกระด้างพี่น้อง หลายเติบนะครับ ดอกกำลังพอดีแกงพี่น้อง นี่ครับ ถือว่าพอได้อยู่ได้กินอยู่พี่น้อง เอาจังใดคลิปนี้ก็เอาไว้ส่ำนี้ซะก่อนพี่น้องนะครับ จังใดก็กลับบ้านแล้วนะครับ ฝากกดซับสไครบ์นะครับ กดกระดิ่งไว้ให้พี่น้องนะครับ คลิปหน้าจะพาไปเลาะทางใดนะครับ เดี๋ยวค่อยตามลุ้นตามเบิ่งนำกันพี่น้อง ครับ คลิปนี้เอาไว้เท่านี้ก่อน คลิปหน้าพ้อกันใหม่ สวัสดีครับ